今集介紹二龍喉公園附近的電梯樓，有各大名校包圍住，樓下就有公園，環境舒適。呢個單位建築面積約2150尺，正4房3廁 L 型大廳，原則有3個露台，搵開大單位千萬不要錯過。方正大廚房連住工人房。L 型大廳，家私想點擺就點擺。開揚景觀，3房都好歸一，而且每間房都好大。名副其實的傳統豪宅，尺價唔使4000蚊，真係唐樓尺價買電梯樓。有興趣歡迎聯繫小編約睇。多謝你的關注，小編會為大家帶來更多驚喜靚盤。